పూరా లోకల్. వెల్కమ్ టు పూరా లోకల్. ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ ని ఓడించాలని ఎంఐఎం పార్టీ అధినేత అసదుద్దీన్ ఓవైసీ సంచలన వ్యాఖ్యలు చేశారు. వక్ఫ్ చట్టాన్ని వైసీపీ పార్టీ నిర్మోహమాటంగా వ్యతిరేకించింది. కానీ టీడీపీ జనసేన పార్టీలు మద్దతిచ్చాయి. వచ్చే ఎన్నికల్లో చంద్రబాబు పవన్ కళ్యాణ్ కు తప్పకుండా బుద్ధి చెప్పాలని ఆయన అన్నారు. పవన్ కళ్యాణ్ ను ఓడించి తీరాలని ఓవైసీ పిలుపునిచ్చారు. పార్లమెంట్ లో అడ్డగోలుగా వక్ఫ్ చట్టం అమలు చేశారని తీవ్ర స్థాయిలో మండిపడ్డారు. ఏపీలో ముస్లిం హక్కులను చంద్రబాబు పవన్ కళ్యాణ్ కాలరాసే ప్రయత్నం చేస్తున్నారని తీవ్ర ఆరోపణలు చేశారు. వీరి మోసపూరిత మాటలను ప్రజలు గమనించాలని విజ్ఞప్తి కూడా చేశారు. అధికారంలో ఉన్నప్పుడు ప్రజలకు ఉపయోగపడే పనులు చేయాలి తప్ప ప్రజలకు నష్టం చేయడం సరికాదన్నారు. అమరావతి విషయంలో చంద్రబాబు కావాలని పదే పదే జాప్యం చేస్తున్నారు. పనులు ఎందుకు వేగంగా నడవడం లేదు, కారణమేంటని ప్రశ్నల వర్షం కురిపించారు. ఇలాంటి వారికి స్థానిక ఎన్నికల నుంచి ఓటమి రుచి చూపించాలని అసదుద్దీన్ కోరారు. ఇవే ఇప్పటివరకు అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.